제가 어렸을 때 아버지를 일찍 돌아가셨기 때문에 좀 아빠 많이 닮았다고. 처음부터 밑바닥부터 해서 뭐 빗자루 들고 바닥 설계부터 해가지고 화장실 가서 울 때도 있었어요. 나중에 기사까지 엔지니어까지 올라왔었는데 진짜 힘들었어요. 보랏빛 엽서에 실는 향기는 당신 말 안 하고 갔어요. 몰래 갔어요. 눈물 말하고 가면은 안 놔줄 것 같아서 멕시코 도착해서 연락했어요. 별의 마음인가 한숨 속에 묻힌 장모님 돌아가실 때도 제가 외국에 있어서 그 참석을 못 했었어요. 해도 떠나버린 당신 마음 붙잡을 수 없네. 한국에서 일하는 게 더 낫겠다. 매숙 가서 뭐하나 너무 나랑 눈치 보이고 차라리 지지볶고 싸움 하든지 아니면 한국에서 월급 잡든지 조금 먹고 엄마한테는 아들이잖아요. 시어머니한테는. 아버지가 만약에 돌아가시면 엄마 얼굴 못 보고 갔는 거 자식이 또 호조도 못하고 눈물로써 내려가 헐룩진 일기장에 다시 올 그대 모습 기다리는 우리 공장 한번 차리자. 아빠 이름 한번 내주고 싶어갖고 그게 내 꿈이었었어요. 가버린 당신의 생각에 눈물로써 내려가 헐룩진 일기장에 다시 올 그대 모습 기다리는 사람 생각에 눈물로써